อ้ายมานัดทนเห็นความเจ็บปวดของตุ่นเอจากเมืองล่องแจ้งบ่ได้ ก่อนจะเติบใหญ่ อ้ายมานัดก็เคยเป็นแบบนี้เช่นเดียวกัน ตุ่นเอเจ้าท้อบ่ได้ เพราะว่ามีร่างไร้วิญญาณของอ้ายยังติดอยู่ในถ้ำอยู่ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามการทำงานของตุ่นเอ เด็กน้อยกู้ภัยฝึกหัดจากเมืองล่องแจ้ง แขวงไซสมบูรณ์ สปป ลาว ที่ไปฝึกฝนหล่อหลอมตนเอง อยู่กับกู้ภัยสายธารแห่งนครพนม ท่านผู้ชม ช่วงนี้เป็นช่วงฤดูฝน สัมผัสว่าเกิดเหตุหลายสิ่งหลายอย่างขึ้น อึกทึกครึกโครม อยู่ที่ทางฝั่งประเทศไทย บ่ว่าจะเป็นเสือเข้ามาขย้ำคนอยู่สกลนคร บ่ว่าจะเป็นคนหลงป่าหกคนอยู่ทางกาฬสินธุ์ หลายสิ่งหลายอย่าง ภารกิจเกือบว่าทุกภารกิจอยู่เขตภาคอีสาน ตุ่นต่ายได้เข้าไปร่วมสมทบทีมกู้ภัยทางฝั่งประเทศไทยเบิดเกือบทุกภารกิจ แต่ว่าภารกิจที่เฮ็ดให้ตุ่นเอต้องรู้สึกว่าเจ็บปวดรวดร้าว นั่นก็คือภารกิจการค้นหา ตามหาเสือทางสกลนคร ย่างป่าเนาะเกือบ 20 กว่าชั่วโมง เกือบ 20 ชั่วโมง แล้วก็มาต่อใส่กับไปค้นหาหกคนที่หลงป่า ก็ได้ย่างเดินป่าหลายชั่วโมงจนเฮ็ดให้ตุ่นเอได้รับบาดเจ็บอยู่บริเวณเท้าเนาะ อยู่บริเวณเท้า เพราะว่าเกิบน่ะได้ไปกัดกินเท้า ฝนตกได้เฮาย่างได้มันหกสีกัน เมื่อ 13 ชั่วโมงเนาะ ทางอ้ายมานัดก็ได้เห็นความเจ็บปวดของน้องเอ ก็รู้สึกเป็นห่วงเป็นใย ก็เลยได้ออกมาโพสต์เคลื่อนไหวเพื่อให้กำลังใจทางตุ่นเอว่าแบบนี้ทุกคนเอ้ย แต่ว่าก่อนสิว่าเนี่ย ให้ทุกคนไปเบิ่งก่อนรูปนี้เนาะ นี่นะ นี่นะ ขอบังเอาไว้เด้อ นี่ๆๆ ขอบังเอาไว้ก็แล้วกันทุกคน พื้นเนาะ พื้นเท้าของตุ่นเอน่ะ น้ำกัด คันบ้านเฮาก็ว่าตีนเป็นหอ ยามนี้คือยามนาเนาะ คันผู้ใดไปแช่น้ำนาหลาย น้ำจากธรรมชาติมันสิมีกรด มันมีหยัง มีกรดมีด่างอีหยังจักอย่างแหละ มันสิกัดกินพื้นตีนพื้นเท้าเฮาได๋ กลายเป็นตีนเป็นหอบ้านเฮาเนาะ บ่เจ็บปวดก็บ่เติบโต อันนี้คืออ้ายมานัดออกมาโพสต์นะ มื้อนี้ข้อยพาน้องออกภารกิจค้นหาชาวบ้านหลงป่าหกชีวิต เริ่มเดินทางขึ้นเขาภูพานตั้งแต่ตอน 3 โมงเช้า ฝ่าฝนฝ่าความหนาว ลุยโคลนขึ้นเขา ลงห้วย จนถึง 4 โมงแลง ป๊าด 3 โมงเช้าฮอด 4 โมงแลง ห้วย โธ่ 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 ทุกคนเอ้ย เคิ่งมื้อ คันสิว่า คันมื้อหนึ่ง 24 ชั่วโมงนะ ป๊าด แต่เช้าฮอดเกือบฮอดค่ำ บ่มีคำว่าถอย บ่มีคำว่าบ่น บ่มีคำว่าจ่ม ภาษาลาวเนาะ มีเพียงเสียงครางเบาๆ เวลาถอดเกิบออก เพราะแผลน้ำกัดตีนกำลังกัดฝ่าตีนของภูผาอยู่ ของภูผา ของตุ่นเออยู่ ว่าซั่นเด้ ทางอ้ายมานัดก็เลยบอกว่า ข้อยนั่งเบิ่งเท้าคู่นั้น แล้วเหมือนกำลังคิดย้อนเบิ่งตนเองเมื่อหลายปีก่อน ครั้งหนึ่งข้อยก็เคยเป็นเด็กน้อยธรรมดา ที่เดินทางตามครู ตามรุ่นอ้าย แบกของหนัก เดินจนว่าเท้าแตก อดข้าวอดนอน เมื่อยจนว่าหมดแฮงว่าซั่น แต่บ่เคยคิดจะหันหลังกลับ เพราะฮู้ว่าปลายทางของทุกก้าว คือชีวิตของไผอีกคนหนึ่งที่กำลังรอความช่วยเหลืออยู่ บ่มีนักกู้ภัยคนใดเก่งมาตั้งแต่วันทำอิด ทุกคนล้วนผ่านความเจ็บปวด ความเมื่อย ความผิดพลาด และหยดน้ำตา ก่อนจะเติบโตเป็นคนที่ประชาชนฝากความหวังไว้ ข้อยหวังว่า ว่าซั่นเด้ แผลที่เท้าของน้องในวันนี้จะกลายเป็นฮอยแผลแห่งความภาคภูมิใจในวันข้างหน้า เพราะเครื่องแบบ บ่ได้สร้างนักกู้ภัย แต่ความเสียสละ ความอดทน และหัวใจที่บ่ยอมทอดทิ้งเพื่อนมนุษย์ต่างหาก ที่หล่อหลอมคนธรรมดาให้กลายเป็นนักกู้ภัยที่แท้จริง วันหนึ่งว่าซั่น เมื่อมีคนเอิ้นหาความช่วยเหลือ น้องเอจะเข้าใจว่าทุกก้าวที่เจ็บในวันนี้ มันคุ้มค่าเพียงใด สู้ต่อไปนะบุญเอ โอ้โห ทุกคน สุดยอด สุดยอดการให้กำลังใจ บ่แม่นว่าสิยืนอยู่ต่อหน้าน้องเอหรือว่านั่นๆๆเด้อ อ้ายก็เพิ่นออกมาโพสต์ โพสต์เนื้อในใจความ แล้วก็โพสต์รูปของตุ่นเอ พร้อมกับความเจ็บปวดที่ได้มา ตีนเป็นห่อน้ำกัด แต่ว่าเบิ่งสีหน้าท่าทางแล้วน้องมีความภาคภูมิใจหลาย เนี่ย พวกเจ้าเบิ่งเอานี่ นี่นะ มีฮอยยิ้มได๋ ถามว่าเจ็บบ่เจ็บ มือหั่นจับเบิ่งนิ้วเท้าอยู่ มันเลือด บ่เลือดดอก แดงๆออกมาน่ะ แดงๆออกมาเนาะ แต่ว่าเพิ่นมีฮอยยิ้ม เพิ่นมีความภาคภูมิใจ ถึงแม้นว่าเพิ่นบ่ได้ไปเจอหกคนนั้นด้วยตนเอง แต่ว่าเพิ่นก็เป็นส่วนหนึ่งในภารกิจที่เข้าป่าเพื่อค้นหาหกคนนั้น สิ่งที่อ้ายมนัสอยากมาโพสต์สื่อสารถึงตุ่นเอก็บอกว่า อ้ายเคยเป็นแบบโต อ้ายเคยผ่านจุดบุญเอนี่มาแล้ว เคยเป็นเด็กฝึกหัดคือกัน เคยแบกของหนัก เพื่อเดินตามทีมงานอาจารย์ผู้หลักผู้ใหญ่ไป มื้อนี้อ้ายมนัสก็ถือว่าเป็นผู้หนึ่งที่ประสบผลสำเร็จ ได้เป็นหัวหน้าทีมงานนครพนม และก็ได้ถ่ายทอดเรื่องราวเหล่านี้ให้กับตุ่นเอ ต่อนี้ไปนะ มื้อนี้ตุ่นเออาจจะเป็นทีมงานกู้ภัยฝึกหัด แต่มื้อที่น้องกลับมาทางฝั่งประเทศลาว น้องจะกลายเป็นหัวหน้าทีมงานเนาะ หนึ่งในหัวหน้าทีมงานกู้ภัยอยู่ที่ประเทศลาวนั่นเอง ทุกคน กินก่อน กินแล้วมีแฮง ทุกคนเนาะ เอามาต่อเลย เรื่องราวเหล่านี้นี่ เริ่มดีขึ้น เริ่มเก่งขึ้น เริ่มมีความสามารถ เริ่มมีความไว้เนื้อเชื่อใจ ทุกภารกิจที่เกิดอยู่บริเวณนั้น คันว่าสายธารนครพนมได้รับเคส น้องเอได้เข้าร่วมทันที บ่มีคำว่าแบ่งแยกว่าน้องเป็นเด็กฝึกหัด ตอนนี้เริ่มเข้ามาเป็นส่วนหนึ่งของกู้ภัยได้แล้ว เริ่มกลายเป็นคนสำคัญแล้ว อันนี้แหละเพิ่นบอกว่า เก๊าอดเก๊าเยื่อนหากสิได้ท่อนคำ สำหรับตุ่นเอก็หลังจากเห็นโพสต์นี่ก็คิดในใจ ตูถอยบ่ได้ ตูแพ้บ่ได้ ฮ่างไห้วิญญาณของอ้ายตูยังติดอยู่ในถ้ำ บ่มีวันที่จะท้อถอย ถ้าผ่านเป็นกู้ภัยอยู่ในประเทศไทยได้ มาเฮ็ดเวียกเฮ็ดการกู้ภัยอยู่ในลาว สบายย่องย่อง เพราะเวียกบ่ค่อยหนักปานใด บ่ค่อยเกิดเคสแบบทุกมื้อทุกเว็นปานใด สองสามมื้ออาจจะมีเคสหนึ่งเคสหนึ่ง ท่านผู้ชม ส่วนใหญ่เคสก็สิเกิดขึ้นตามท้องถนน บ่ค่อยหนักคือเคสอยู่ในป่าในดง ก็หวังว่านี่คือประสบการณ์ชีวิตการเป็นกู้ภัยฝึกหัดของตุ่นเอ จะนำมาให้น้องมีความประสบผลสำเร็จในอนาคตภายภาคหน้านี้ ขอคนละหนึ่งไลค์หนึ่งแชร์เนาะ ที่สำคัญกดติดตาม บ่ต้องกดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี